ด้วยศรัทธาไม่เสื่อมคลาย ขอกราบแทบบาทด้วยรักนิรันดร์ น้ำตาหลั่งพลันจากใจคนไทย แม้เสด็จสู่ฟ้าไกล แต่พระหฤทัยอยู่ในแผ่นดินนี้ ดวงใจไทยทุกดวงขอภักดี ขอถวายรักนี้ นิรันดร์ แด่พระพันปีหลวง ขอความเจริญในธรรม และความสุขทางใจ๋ ได้มาบังเกิดมีกับป้อแม่ปี้น้อง ต้านศรัทธาสาธุชน พุทธบริษัท ผู้เจริญในศีลในธรรมทุกท่าน ตลอดเถิงลูกหลานเหลน วงศาคณาญาติ ทั้งสายเลือดและญาติธรรมทุกท่าน วันนี้เป๋นวันตี้ 12 เดือนพฤศจิกายน สถานตี้ต่างๆ จะมีก๋านตอดกฐิน ตอดผ้าป่ากั๋น เพราะระยะนี้เป๋นระยะตี้คนต้องทำบุญกั๋น ทำตานกั๋น เมื่อกลางพรรษา เปิ้นรณรงค์กั๋นหื้อละกิเลส คืองดเหล้าเผาบุหรี่ในกลางพรรษา พอออกพรรษาละเริ่มละเลิกความหันแก่ตั๋วหันแก่ได้ คือก๋านบริจาคทาน จะหันว่าแต่ละบ้านแต่ละวัดออกใบกุศลกั๋น หลายบ้านหลายจองกั๋น นับว่าในทางพุทธศาสนาของเฮานี้ สอนหื้อมีก๋านเสียสละ หื้อฮักหื้อแปงกั๋น วันนี้ตุ๊ลุงก็ได้มาปะมาปบกับป้อแม่ปี้น้องตังหลาย ต้านผู้ฟังตังหลาย ได้ฮับผลประโยชน์จากก๋านฟัง แล้วน้อมเอาธรรมะมาเป๋นเครื่องปฏิบัติทางจิตทางใจ๋ เป๋นอาหารทางใจ๋ เพราะว่าคนเฮานี้มีร่างก๋าย มีมันสมอง และมีจิตใจ๋ เป๋นเครื่องประดับประดา เป๋นเครื่องก๊ำจุน อาหารทางก๋าย คนเฮาก็มีกิ๋น มีใจ๊ มีจ่ายแล้ว จ๋นเหลือเบอะเหลือเบอ เป๋นแก๋งโฮะไปก็มี อาหารทางมันสมอง คือความฮู้จากต๋า จากหู จากลิ้น จากหูดัง จากก๋าย อันนี้เป๋นอาหารของมันสมอง พอสัมผัสเข้าไป ถูกเข้าไป จะฮู้ตันทีว่า อันนี้เป๋นเสียง เป๋นเสียงอะหยัง เสียงควายกา เสียงงัวกา เสียงนก นกอะหยังแถม ฮู้ตี้หู ป้อนเข้ามันสมอง แต่ธรรมะนี้เป๋นอาหารทางใจ๋ เพราะฉะนั้นจึงนำมาเสนอปี้น้องตังหลาย ก่อนตี้จะได้นำรายก๋านมาเสนอหื้อปี้น้องตังหลายฟัง ตุ๊ลุงจะได้นำไหว้พระเหียก่อนเน่อ ตั้งอกตั้งใจ๋ดีๆ เน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม คือธรรมเป๋นตี้อยู่ของผู้ใหญ่ พรหมนี่แป๋ว่าผู้ใหญ่ พรหมวิหาร วิหารนี่เป๋นตี้อยู่ ตี้ธรรมเป๋นตี้อยู่ของผู้ใหญ่ คนใหญ่นี่บ่ใจ้ว่าคนอายุนัก บ่ใจ้ว่าคนตี้สูง บ่ใจ้อย่างนั้น ใหญ่คนกับใหญ่งัวใหญ่ควายนี่บ่เหมือนกั๋น คนน้อยๆ ตี้มีกำกึ๊ด อันนี้แปลว่าคนใหญ่ เป๋นป้อคน เป๋นแม่คน เป๋นครูบาอาจ๋ารย์ เป๋นหัวหน้าตำรวจ เป๋นนายทหาร เหมือนว่าคนใหญ่เตื้อตั๋วน้อยเดียว คนจะมีราคาบ่ใจ้ว่าคนตี้ คนสูง คนใหญ่ คนจะมีราคาอยู่ตี้ต้องมีคุณธรรม บางทีเป๋นหัวหน้าคนแต่บ่มีราคา ไปชอบลักโกงหลวงอย่างนี้ตี้เขาว่านี่ ตกกระป๋องไปเหีย ค่าของคนอยู่ตี้ผลของงาน ผลของงานอยู่ตี้ก๋านกระทำ มันถูกต้อง เพราะฉะนั้นถ้าใผฮู้ตั๋วว่าเป๋นคนใหญ่ บ่ใจ้ว่าเป๋นหัวหน้าอย่างเดียว ต้องหื้อความเป๋นธรรมกับลูกน้องตั๋วเอง อันนี้เรียกว่าพรหมวิหาร ธรรมเป๋นตี้อยู่ของผู้ใหญ่ ได้อธิบายไปแล้วสองข้อละ นึ่ง เมตต๋า ปรารถนาจะหื้อเขาเป๋นสุข กำว่าเป๋นสุขนี่ก็คือสุขตางใจ๋ ปรารถนาจะหื้อเป๋นสุข บ่ใจ้ว่าสุขตางก๋าย บ่หื้อเขาเยียะก๋านหยัง บ่ใจ้ สุขตางจิตตางใจ๋ ส่งเข้าฮ่ำเข้าเฮียนกา ทำหื้อเขาได้ความฮู้ วิชาความฮู้ กิ๋นเงินเดือนเงินดาวก็เป๋นสุขละ แล้วก็หื้อธรรมะธัมโมก็เป๋นสุขเลย สอง กรุณา ความสงสาร ความสงสาร คิดจะ หื้อป๊นจากตุ๊กข์ คนแต่ก่อนนี้เปิ้นเบิกนาเซาะไฮ่เซาะสวนหื้อลูก พอใก้จะต๋ายก็แบ่งหื้อหมอนั้นเอาปั้นนั้น หมอนั้นเอาปั้นนั้น แบ่งเป๋นอย่างเป๋นอย่างนี้ ปรารถนาจะหื้อเขามีความสุขภายหน้า บ่ใจ้ว่าแบ่งนาแล้วบ่หื้อเขาทำนา เยียะไฮ่เยียะนา บ่ใจ้ หื้อเขาทำสู่ลูกสู่หลานเขาต่อไปหั้น เปิ้นเซาะอย่างอี้ บ่าเดี่ยวนี้ก็ส่งเข้าฮ่ำเข้าเฮียนวิชานั้นวิชานี้ เถิงเขาใหญ่มาก้าบาน มีงานทำเป๋นข้าราชก๋านบ้านเมือง อันนี้ปรารถนาจะหื้อความเป๋นสุข หื้อป๊นตุ๊กข์ แล้วก็หื้อมีความสุข มีสองอย่าง ข้อต่อไปนี้เรียกว่ากรุณา เมตตา กรุณา ข้อต่อไปเรียกมุทิตา ความวางเฉย กำว่าวางเฉยนี้หมายความว่า บ่ฮักหมอนั้นนัก บ่ฮักหมอนี้น้อย ถ้าฮักก็ฮักเต้าเดียวกั๋น ถ้าจังก็จังเต้าเดียวกั๋น แบ่งก็แบ่งเต้าเดียวกั๋น ถ้าบ่แบ่งก็บ่แบ่งสักคน อันนี้เฮาก็ว่า อุเบกขา ความวางเฉย ไม่ดีใจไม่เสียใจเมื่อผู้อื่นถึงความวิบัติ ผู้หลักผู้ใหญ่จะบ่ซ้ำบ่เติมใผ เป๋นมาแล้วมาซ้ำมาเติมกั๋น มันบ่ดีขึ้น มันลุลงไป ควรจะทะนุถนอมจ้วยกั๋น อันนี้บ่จ้วยกั๋น แม้จะซ้ำจะเติม บ่มีอุเบกขา กำว่าเฉยนี้บ่ใจ้เฉยเมยต่อหน้าตี้ ต่อก๋านต่องาน ต่อก๋านกระทำ คือเฉยทางใจ๋ปุ้น บ่ฮักคนนั้นนัก บ่ฮักคนนี้น้อย บ่ซ้ำบ่เติมใผ บ่ยกย่องลูกเต้าหลานเหลนใผ ป้อแม่หรือผู้หลักผู้ใหญ่จะต้องเป๋นคนอย่างอี้ ถ้าจะมีก๋านแข่งก๋านประกวดกั๋น บ่าเดี่ยวนี้เปิ้นตั้งกรรมก๋านโน่ ตั้งกรรมก๋าน เอากรรมก๋านส่วนใหญ่ว่า ถ้าเฮาปากคนเดียวบ่ได้ คนเดียวจะว่าลำเอียงกั๋นเนาะ เพราะฮักใค่กั๋น โทสาคติ โมหาคติ พยาคติ เพราะฮักใค่กั๋น เพราะฉันทาคติ ต้องตั้งกรรมก๋าน กรรมก๋านหื้อคะแนนเต้าเดียวกั๋นก็เต้าเดียวกั๋น หมอนึ่งชนะ หมอนึ่งก๊านก็เต้าเดียวกั๋น หื้อเต้าเดียวกั๋น อันนี้เฮาฮ้องกั๋นว่าเป๋นผู้ใหญ่ เป๋นกรรมก๋านได้ ไว้เนื้อเจื้อใจ๋ได้ กำว่าวางเฉยนี่ เมตตา กรุณา มุทิตา วางเฉยนี่เป๋นข้อตี้สี่ ตุ๊ลุงว่าตวยก็ลืมตวย เมตตา กรุณา แล้วก็มุทิตา พลอยยินดีเมื่อผู้อื่นได้ดี พลอยยินดีเมื่อผู้อื่นได้ดี อันนี้เป๋นมุทิตา ใผได้อะหยังมาก็ยินดีตวยเปิ้น อย่าไปอิจฉาต๋าร้อนเปิ้น พลอยยินดีตวย เกยได้ยินเปิ้นเล่าหื้อฟัง ลูกไปได้ของตกเฮี้ยมา เอามาหื้อป้อหื้อแม่ ป้อแม่ก็นาบละอ่อนไปลักของเปิ้นหั้นเนาะ ของนี้ใผไปเฮี้ยว่าลักของเปิ้นมาก็ ละอ่อนก็ใจ๋บ่ดีบ่ม่วนใจ๋ เพราะป้อแม่ไปมองในตางตี้ผิด อันนี้ก็ฮ้องว่า เมื่อได้มาก็พลอยยินดี เมื่อเฮาเป๋นบริสุทธิ์ก็ประกาศหาเจ้ามัน ถ้าบ่มีใผก็แสดงว่าเป๋นของเฮี้ยตกเฮี้ย ตี้เขากิ๋นเลี้ยงกั๋นตึงวันตึงวันนั้น เพลิดเพลินเกินไปแหมเนาะ ได้หยังมาก็จะกิ๋นเลี้ยงกั๋นติ๊กๆ ได้ยศถาบรรดาศักดิ์ ไปร้านนั้น ปอไปร้านนั้นแถมร้านนั้นแถมกิ๋นกั๋น เมืองไทยเฮาเป๋นอย่างเอี้ย เพราะว่าใจ๊มุทิตาในตางตี้ผิด สองเตื้อสามเตื้อ หรือว่าคนอายุนัก ครบ 60 ปี๋กา 48 ปี๋กา อย่างนี้ 10 สอง 4 48 10 สอง 5 60 หมู่นี้ลูกเต้าหลานเหลนฉลองหื้อ เพราะอยู่กับลูกกับหลานกับเหลนบ่เมิน อันนี้ก็มุทิตา ทำไมพระพุทธเจ้าจึงตั้งธรรมนี้ขึ้นมา เปื้อบ่หื้อคนเฮานี้ใจ๋ต่ำ ใจ๋ต่ำ กำว่าใจ๋ต่ำนี้ ถ้าใจ๋ต่ำปากก็ต่ำละ เปิ้นมีสายสร้อยสายคอก็ไปว่าเป๋นสแตนเลส เป๋นทองคำขาว ใส่มาเข้าเข้าเมยครับ มาเมินเขาเมยฮูดละ อะหยังทำนองเนี้ย คืออิจฉาเปิ้น บ่ยินดีกับเปิ้น และตึงวันตึงวันนี่ก็เซาะหายากตวยนะ คนจะยินดีกับคนนี่นะ เซาะหายาก เปิ้นมีรถมีลา ตั๋วบ่มีก็ขอยเปิ้น อย่างนั้นสะปะสะปิ๊น ต่ำลง ต่ำลงใจ๋คน พระพุทธเจ้าปรารถนาจะบ่หื้อคนเฮานี่ใจ๋ต่ำ หื้อใจ๋สูงๆ ยินดีกับคนตี้ได้ดิบได้ดีไว้ เพิดเพลินยินดี สอบได้ก็ยินดีกับเปิ้น สอบบ่ได้ก็ปะทะประซ้ำประเติมเปิ้น มุทิตา ลูกเฮียนเก่งก็ยินดีกับลูกกับเต้า จะไปซ้ำไปเติมเขา เฮาจะหันได้ง่ายๆ คนบ่าเดี่ยวนี้ใจ๋ต่ำจะใด ลูกซนก็บอกหื้อเปิ้นไขว้บ้านไขว้จอง โอ้ บ่านี้นักแกเน่อ มันซนนะ เฮ้ย มีใผอะ เต้ามันอะ เปิ้นว่ามันแนะนำหนตางหื้อเขา ว่ามันฮ้ายมันก็ฮ้ายซื่อๆ อะ หลวงพ่อคุณเปิ้นเกยบอกว่า อย่าไปว่าหื้อมันสิ ว่าลูกดี ลูกแก้ว ลูกแข็ง พูดอะไรก็พูดง่าย ทำง่าย นานไปนานไปมันก็ดีเอง คือคนเฮาบ่ได้เอาธรรมะมาใจ๊มาสอย พวกกิ๋นเหล้ามาเอาละด่าละ ด่าหมูด่าหมาพุ้น หมาวอกหมาจับหมา ฮากเลิกกับเหล้าอะ นี่ อันนี้ บ่ได้ยกย่องกั๋น เมื่อตุ๊ลุงเป๋นละอ่อน ไปแอ่วเปิ้น เปิ้นเอากว่างไปจน อันนี้เป๋นของจริง บ่ใจ้ของโกหกพวกโลมนี่ เพราะด้วยใจ๋บริสุทธิ์น่ะ ลุกมาเมื่อเจ๊าก็มาอู้กับปี้กับน้องตึงวันตึงวันเนี่ย แล้วทหารเปิ้นจนกว่างกั๋น หมอนี่เอากว่างมันจน กว่างมันก๊าน กว่างมันก๊าน เสี้ยงไป 5 บาท โขดคือกว่าง กว่างมันก๊าน ขอโต้ษเต๊อะ จะบิดคอกว่าง มีแถมคนหัน อ้ายๆๆ ฟังเตื้อ ฟังเตื้อ ฟังเยียะมันเตื้อ ผมจะซื้อเอามา ซื้อเอามัน 5 บาท แล้วคนตี้ซื้อกว่าง 5 บาทนั้น เอากว่างมาสอนแถม สอนไปสอนมากว่างก็สู้อะ กว่างก็สู้ จิตังใดจิตังตี๋นก็ง่าย จิตังหน้าก็ไป โอ้ สู้หลอดก็หลอด เอาลงกอนดมไม่อีลุ่มก็สู้หลอดหลอด กำเดียวมาเอาไปเปรียบกว่างหั้นตั๋วนึ่ง พอได้กั๋นแล้ว บ่ใจ้ตั๋วเก่านะ ตั๋วใหม่ ก็ลงกอนโจรน่ะ ได้ 10 บาท โอ้ เป๋นจะใดบ่ฮู้ กว่างตี้ซื้อมา 5 บาท ชนะว่ะ แป๊กว่างแถมตั๋วนึ่ง กว่างตั๋วนั้นก๊าน ซื้อมา 5 บาท ได้ 10 บาท ยังได้ก๋ำไรอยู่ ขำหั้นนะ ขำบ่อนหั้นนะ ตุ๊ลุงหันกับต๋าแต๊ๆ เป๋นจะใดเถิงว่า แต่กี้ก๊านบ่าเดี่ยวมาชนะ มาแป๊ เพราะว่าเจ้าคนแถมคนนึ่ง มันบ่ข้ามกว่าง ใก้จิใก้จี้มันไป มันก็สู้ออกมา วันนั้นได้เงินแถม 5 บาท 5 บาท เมื่อตุ๊ลุงเป๋นละอ่อนนี่เป๋น 500 บ่าเดี่ยวนะจ้า แปงลูก กำอั้นก็มอกสัก 500 เอาเต๊อะ กำอั้นก็สัก 100 บาท ก็ยังดีกว่า เพราะคนบ่จ้างเอาใจ๋กั๋น เอาใจ๋กั๋น คนอยู่กับคนไปด่าคนเป๋นหมูเป๋นหมา มันก็ตุ๊กใจ๋ไปติ๊กๆ อะ ด่าผัวเป๋นหมา เป๋นฮากเลือดตับปุ๊ด จะเข้าตั๋วหมดอะ ด่าเมียเป๋นวอกเป๋นก้าง ก็เข้าตั๋วหมด ต้องมีอนุโลมกับกั๋นพ่อง ทำใจ๋กั๋นพ่อง จะไปด่าอย่างอั้นล้ำเหลือ เหมือนกับกว่างเนี่ย มันเอาเข้าเอาเข้ามันก็ทนบ่ได้ เจ้าของมันเอาไม้พันเข้าปึ๊บไปปึ๊บมา มันก็มีหัวใจ๋ เฮาก็มีหัวใจ๋ คือยั้งเนี่ยพ่อง จะไปด่าจะไปว่ากั๋น ยินดีกับกั๋นนี่พ่อง เฮาอยู่ได้ อยู่ได้ตึงวันตึงวันก็เพราะมันนะ บ่ใจ้ว่าเฮาอยู่คนเดียวได้คนเดียว ยินดียินบานกับพ่อง จุซุ่ยกั๋นพ่อง มันก็อยู่ได้ บ่ว่าผู้ใหญ่ บ่ว่าละอ่อน มุทิตาพลอยยินดี ยินดีโตยตี้ได้อยู่กับกั๋น กิ๋นกับกั๋นได้ ตอนต๋ายไปเหียครั้งใดครั้งนึ่ง เหียตุ๊กใจ๋ตั๋วเก่าแถมเนาะ ขึ้นก็เฮา ล่องก็เฮา ต้องทะนุน้ำจิตน้ำใจ๋ไว้ ทะนุถนอมกั๋นไว้ ตุ๊เจ้าอยู่วัดก็ยินดีกับป้อออกแม่ออกตี้ได้ดิบได้ดี บ่ขอยบ่อิจฉาใผ ศรัทธา ศรัทธาอยู่กับตุ๊เจ้าก็ตุ๊เจ้าได้ดิบได้ดีได้หยังก็พลอยยินดีกับกั๋น หมู่นี้เฮาฮ้องกั๋นว่ามุทิตา ธรรมของผู้ใหญ่ก็ต้องแสดงความยินดีกับผู้น้อย อันนี้จื้อว่าเป๋นผู้ใหญ่ตี้ดี ต่อไปนี้ตุ๊ลุงจะได้นำเอากำบุเก่าเปิ้นว่า ควายเผือกลูกดำ เป๋นกำเต๊าเฒ่า ควายดำลูกเผือก ฟั่นเจื้อกบ่ตัน อันนี้มันมีความหมายเป๋นธรรมะ ควายดำและลูกเกิดมาเป๋นลูกเผือก เปิ้นว่ามันหมาน ฟั่นเจื้อกจ๋นปอบ่ตัน เกิดออกมาทำโละโละ แผ่กระจายขึ้นไป ถ้าควายเผือกแล้วก็ลูกเกิดมาเป๋นลูกดำ เป๋นกำเต๊าเฒ่า มันฮ้าย มันเข้าสวน เข้าหั้นเข้านี่ ตีครัวเปิ้น เข้าสวนเปิ้น กำเดียวก็เปิ้นมาบอก ควายดำมาเข้าสวนเปิ้น อันนี้เป๋นกำจ๋าตี้เปิ้นว่ามา ถ้าเป๋นกำในธรรมะนี่ก็คือหมายความว่า ควายดำและลูกเผือก คือป้อแม่บ่มีศีล บ่มีธรรม บ่มีความฮู้ แล้วลูกเกิดมานี่ ลูกมีศีลมีธรรม ฮู้วัดฮู้วา ฮู้ก๋านทำบุญทำตาน ฮู้ก๋านปฏิบัติธรรม เปิ้นเคารพนับถือ สักการะปู๋จา ลาภสักการะก็ไหลมาหาป้อหาแม่โละโละ ฮับเงินฮับทองบ่ตัน หันหลายรายละ ป้อแม่บ่เกยหยังกับจ้วยเหลือจาวบ้านจาวจองสักอย่าง ลูกเกิดมาลูกได้ดิบได้ดี เฮียนเก่ง แล้วไปเป๋นเจ้าคนนายคน โอ้ เวลามีก๋านมีงานเปิ้นฝูงมาบ้านมาจอง มีหน้ามีต๋ากับลูก ลูกไปบวชเป๋นตุ๊เจ้า ตุ๊เจ้าปฏิบัติดีปฏิบัติชอบ แป๋งหอแป๋งเฮือนหื้อป้อหื้อแม่อยู่ คนก็มาต๋อมมาหุม อันนี้เรียกว่าควายดำลูกเผือก เผือกนี่มัน ต๋ามปกติมันจะขาว ขาวเผือก แต่เผือกนี่อย่างเฮาหันควายเผือกเนี่ย คือควายขาว อย่างหมูขาวเนี่ย เปิ้นฮ้องว่าเผือก ขาวก็บ่ใจ้ แดงก็บ่แดง ขาวก็บ่ขาว มอกเผือกเนี่ย ขาวเผือก ขาวเผือก อันนี้ว่าควายดำลูกเผือก ครูบาอาจ๋ารย์บ่ดีแต่ลูกศิษย์ดี ก็มีโอกาสได้หน้าได้ต๋ากับลูกศิษย์ลูกหา ไปอยู่กรุงเทพฯ กรุงธน ปิ๊กเอาผ้าป่ามาตอดหื้อวัดหื้อวา หื้อครูบาอาจ๋ารย์เก่า ได้อยู่วิหารดี กุฏิดี ศาลาดี อันนี้เรียกว่าควายดำลูกเผือก ป้อครูเป๋นท่า แต่ลูกศิษย์เป๋นท่า ฟั่นเจื้อกได้แค่บ่ตัน เอาไว้มัดควาย มัดเงินมัดคำ เอาไปเอามาสถาปนาเป๋นหลวงปู่หลวงพ่อไปในตั๋วเลย ควายดำลูกเผือก ป้อบ่ดีเต้าใดแต่ลูกดี ควายเผือกลูกดำนี่เป๋นกำเต๊าเฒ่า ป้อแม่ดีแต๊ ลูกบ่ดี ขี้คร้านก็มีหั้น บ่ฮ่ำบ่เฮียนก็มีหั้น ยิ่งเป๋นลูกในต๊องในไส้ทำหื้อป้อแม่ตุ๊กใจ๋ตวย ทำดีบ่ขึ้น เป๋นแก่ก็เป๋นแก่กับเปิ้นบ่ดาย ปากนักบ่ได้ จาวบ้านจะว่าหื้อ บ่หื้อลูกมันเลย ว่าหื้อจาวบ้านบ่ได้ เป๋นกำเต๊าเฒ่า กำเดียวก็ขึ้นโฮงพัก กำเดียวก็ขึ้นโฮงพัก มีเรื่องกับลูกกับเต้า ป้อแม่หาดีพับ ไม้จิตต๋าบ่พับ ลูกฮ้าย กิ๋นเหล้ากิ๋นยา คบหาสมาคมกั๋น ไปบุกหูตี๋ต๋าเปิ้น ตุ๊กใจ๋กับลูกกับเต้า กรรมนี้เปิ้นสร้างมาเปื้อจะหื้อลูกหื้อเต้าน่ะเป๋นคนดี ป้อก็เผือก แม่ก็เผือก มันม่วน มันบ่สร้างความลำบากหื้อป้อหื้อแม่ ละอ่อนปัจจุบันนี้ ห่างวัดห่างวาก็เพราะป้อแม่เป๋นคนห่างก่อน ไปไหน ไปวัดไปวาบ่เอาลูกไปตวย กั๋วไปเดือด กั๋วไปรำคาญหื้อเปิ้น เปิ้นว่าบ่ดี วัดนี่เอาไปเต๊อะ เอาลูกเอาเต้าไปตวย มันเกยไปตวย หื้อข้อมูลตี้ถูกต้อง หื้อข้อมูลตี้ถูกต้อง มันห่างเต้าใดมันก็ตึงบ่เข้าวัดเข้าวาเต้าอั้น ลองสังเกตผ่อเต๊อะ มันข้อมูลตี้บ่ถูกต้อง เอาไปหื้อละอ่อน วันดีคืนดีจวนเป๋นครอบครัวไปกิ๋นข้าวกั๋นในร้านในหาน มันเสี้ยงเงินเสี้ยงทอง ถ้ามั่งมีสีสุข ปอกิ๋นปอใจ๊นี่ก็บ่ว่าหยัง อันนี้ว่าเถิงคนตี้มันความฮู้ก็ยังต่ำอยู่ เงินก็ยังน้อยอยู่บ่ดาย เปิ้นว่ากั๋นอย่างอั้น อันนี้ตุ๊ลุงนำมาเสนอ ธรรมของผู้ใหญ่มีสี่อย่าง เมตตา กรุณา มุทิตา อุเบกขา กึ๊ดจะหื้อป๊นตุ๊กข์ ปรารถนาจะหื้อเป๋นสุข พลอยยินดีอกดีใจ๋ แล้วก็วางเฉย ก๋านวางเฉยนี้ เวลาเปิ้นจับเปิ้นยับลูก ปล่อยมัน หื้อมันไปฮับกรรมคนเดียวมัน บ่ใจ้ว่าไปไถ่ไปถอนเอามันมา เฮาบ่ได้สอนมันเนี่ยอย่างนั้น สอนมันบ่ดี มันบ่ดีคนเดียวมันก็จะไปเป๋นใจ๋มัน อันเนี้ยเรียกว่าวางเฉย เป๋นหน้าตี้ของผู้ใหญ่โดยตรง ตุ๊ลุงได้เอาธรรมะธัมโมกับกำกับบ่าเก่า ควายดำลูกเผือก ฟั่นเจื้อกบ่ตัน ควายเผือกลูกดำเป๋นกำเก่าเฒ่า มาเสนอหื้อปี้น้องตังหลายฟัง พอสมควรแก่กาลเวลา ขอหื้อได้อยู่ดีมีสุข อยู่ดีกิ๋นดี ฮักกั๋นปองกั๋น หื้อมีครอบครัวตี้อบอุ่น สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มาเต ภวัตวันตราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง มันเป๋นความภาคภูมิใจ๋อยู่นึ่ง เหมือนกับว่าเปิ้นจะมากุมขังฮักษาเฮากู้บาดย่างตางเตียว ไปตี้ไหนมาตี้ไหน เหมือนกับว่าอย่างอั้น ความจริงสิ่งเหล่านี้มันเป๋นสิ่งตี้ปลอบใจ๋เฮา สำหรับคนเฮาตี้ยังมีกิเลสอยู่ ยังมีโลภะโทสะโมหะอยู่ ยังมีใค่ได้อยู่ ยังมีความโกรธอยู่ ความหลงใหลในสิ่งตี้บ่เป๋นประโยชน์อยู่ มีอิจฉาเปิ้นอยู่ ริษยาเปิ้นอยู่ มีอาฆาตพยาบาทกั๋นอยู่ อันนี้คือตั๋วกิเลสตังนั้น ตี้พระพุทธเจ้าเปิ้นบอกว่า คนเฮาถ้าฆ่าหมู่นี้ได้ โลภะโทสะโมหะ อิจฉา อาฆาตพยาบาทกั๋นนี้อยู่ ก็จื้อว่ามีความเบาบางไป มีความสบายไป หมกมุ่นอยู่ กามตัณหาราคะอะหยังหมู่นี้ อวิชชาก็ครอบงำ ก็ทำหื้อคนเฮายังหมกมุ่นบ่หมดกิเลสเตื้อ กิเลสนี้เป๋นเครื่องสำคัญ ตี้ทำลายสิ่งต่างๆ น้ำบ่ดีไหลไปสู่แม่น้ำลำคลอง ปูป๋านิ่วเหนี่ยงต๋ายหมด ก็เพราะกิเลส ฝนตกหนัก ก็เพราะกิเลส บ้านแห้งเมืองแล้ง ก็เพราะกิเลส ลงหน้าหนังสือพิมพ์ ฆ่าฟันบั่นแตงกั๋น อิจฉาริษยากั๋น เพราะกิเลสตังนั้น ธรรมะนี่ปรารถนาอยากจะหื้อคนหมดกิเลส ถ้าว่าหมดบ่ได้ เพราะอยู่กับมันกิ๋นกับมัน เหมือนไม้ดิบตี้แจ้น้ำ เอามาสีเป๋นไฟจาใดก็ตึงบ่เป๋น เพราะว่ากิเลสเขาครอบงำ แต่ว่าถ้าหื้อมันเบาบางไปหน่อย สันติภาพ คือความสงบ บ่ฆ่าฟันบั่นแตงกั๋น บ่ลู่บ่จิงกั๋น บ่ก๊ายาบ้า บ่ก๊ายาเหล้ายาป๋าปิ้ง บ่ตั้งบาร์ตั้งคลับในก๋างเมื่อค่ำเมื่อคืน บ่จวนละอ่อนไปเสียผู้เสียคนกั๋น ถ้ามันเบาบางไปหน่อย อย่างคนแต่ก่อน มันอยู่แบบเศรษฐกิจเพียงพอ อยู่แบบง่ายๆ ใจ๊กับธรรมชาติ อยู่กับธรรมชาติ มันก็สงบได้ เอาระเบิดขว้างกั๋นพ่อง บุบตี๋กั๋นพ่อง อะหยังพ่อง ก็เพราะกิเลสตังนั้น ธรรมะนี่สอนหื้อคนเฮานี่ได้หลุดกิเลส แต่มันก็เป๋นไปบ่ได้ เหมือนกับไม้ดิบตี้อยู่บนบก เอาสีเป๋นไฟก็บ่ได้ ตุ๊ลุงได้นำธรรมะมาเสนอปี้น้องตังหลาย ฟั่งก้ายฟั่งเบื่อกั๋นเน่อ เปื้อเฮาจะได้เป๋นคนตี้มันเบาบางไปตวย ได้เอาพรหมวิหารตังสี่ มาเล่าหื้อปี้น้องลูกเต้าหลานเหลนตังหลายฟัง มันมีสี่ข้อยังบ่จบเตื้อ พรหมวิหารตังสี่นี้มีเมตต๋า กรุณา มุทิตา อุเบกขา ได้อธิบายไปสามข้อละ คือเมตต๋า แปลว่าความปรารถนาอยากจะหื้อคนอื่นเป๋นสุข สอง กรุณาสงสารหื้อป๊นจากตุ๊กข์ เมตต๋ากรุณานี้จะอยู่ในป้อในแม่ ในครูบาอาจ๋ารย์ และในหมอโรงพยาบาล โรงพยาบาลนี่เปิ้นจะประชุมกั๋นอยู่ตลอด เรื่อง เมตตากรุณานี่ ปรารถนาอย่าหื้อคนอื่นมีสุข ปรารถนาหื้อป๊นจากความตุ๊กข์ พยายามฮักษาคนไข้ ถ้ามุ่งเอาเงินอย่างเดียวก็โดนลงหนังสือพิมพ์พ่อง โดนด่าพ่อง สะปะสะปืน เอาเงินติ๊กๆ แล้วก็บ่ยาหื้อคน แต่ต้องมีเมตตากรุณาตวยกั๋น มันเถิงไปได้ มุทิตา พลอยยินดีเมื่อคนอื่นได้ดี อันเนี้ยมันจะหักห้ามกิเลสได้จ๊าดนัก ความอิจฉาริษยามันจะบ่เกิดขึ้น ยินดีกับเขา บ่ต้องไปดูแควนเขา ธรรมะนี่หื้อสอนตั๋วเก่า ผ่อตั๋วเก่า ดูตั๋วเก่าเหียก่อน เพราะว่าเฮาบ่มีหน้าตี้หยังไปว่าหื้อเขา ถ้ามีหน้าตี้นี่ก็จ๋ำเป๋น สมมุติว่าป้อแม่กา ครูบาอาจ๋ารย์นี่กา หมอนี่กา อันเนี้ย พลอยยินดีเมื่อคนอื่นได้ดี กิเลสมันจะเบาบางลงไป ใผได้หยัง ใผเป๋น ใผต๋ายหยัง จ้วยกั๋น อะหยังหมู่นี้ก็เหมือนกั๋น จ้วยกั๋นไปจ้วยกั๋นมา บ่ถือโกรธถือแค้น บ่อาฆาต บ่พยาบาทใผ บ่จังใผ อันนี้เป๋นธรรมตี้เป๋นมนุษยธรรม ธรรมของมนุษย์ ธรรมของคน ลูกศิษย์ลูกหาได้ดิบได้ดีก็ยกย่อง หื้อรางวัลกัณโฑกั๋น แต่งงานก็ไปฮอมกั๋น ขึ้นเฮือนใหม่ก็ไปฮอมกั๋น ใผได้ดิบได้ดีอะหยังเจิญไปก็ไปฮ่วมกั๋น มันจะกว้างจะขวางขึ้น แล้วก็ฮู้จักคนนักขึ้นแถม แล้วมีคนเคารพนับถือขึ้นแถม นักๆ ขึ้นแถม อันสุดท้ายแล้วอุเบกขา ความวางเฉย ความวางเฉยนี้บ่ใจ้ว่าวางเฉยอย่างธรรมดา ไปได้ยินเปิ้นอธิบายในวิทยุ ในสถานีวิทยุกระจายเสียงกับสถานีโทรทัศน์ ก๋านวางเฉยนี้เป๋นธรรมของผู้ใหญ่ หมายความว่าบ่หื้อธรรมชาติมันลงโต้ษคนเดียวมัน มันไปเยียะบ่ดีบ่ดัก ป้อแม่ก็ต้องไปทำเฉย สมมุติว่าลูกเฮาบ่ดีเยียะ เฮาสอนก็บ่ได้ละ เปิ้นสอน สอนหื้อเป๋นคนดี อาจจะเฆี่ยนพ่อง ตี๋พ่อง บุบพ่อง เอาไปใส่คอกใส่ขังพ่อง ป้อแม่ก็ต้องทำใจ๋ อันนี้เป๋นภาษาในธรรมะ คือหื้อเปิ้นลงโต้ษคนเดียวเปิ้น อย่างตึงวันตึงวันนี้ ใผก็มาบ่นกั๋น ครูบาอาจ๋ารย์ก็บ่นกั๋น ละอ่อนเยียะบ่ดี ผิดหัวกั๋น บุบหัวกั๋น ตี๋หัวกั๋น ลักหั้นลักนี่ เปิ้นจับได้ เปิ้นเอามาลงโต้ษ เอามาเฆี่ยน หื้อมันเข็ดหลาบ อันเนี้ย บางทีป้อแม่ฮู้เข้าบ่ปอใจ๋ โกรธหื้อครู เข้าเม็ดใดก็เลี้ยงปะตกปะเสี้ยง ยังบ่เฆี่ยนบ่ตี๋กำเตื้อ อันนี้ครูมาเฆี่ยนลูก ฟ้องครู อันเนี้ยเปิ้นฮ้องว่า มันบ่มีความเป๋นผู้ใหญ่ ความเป๋นผู้ใหญ่บ่มี ก็ลูกเปิ้นมีเป๋นร้อยเป๋นร้อย เปิ้นยังบ่เฆี่ยน เปิ้นมาเฆี่ยนลูกเฮา ก็เพราะมันบ่ดี เฮาจ้วยกั๋นสั่งจ้วยกั๋นสอน ป้อแม่บ่ได้อยู่กับลูกกับเต้า ตลอดวันตลอดคืน ไปเยียะก๋านเซาะกิ๋น เอามาใส่ต๊องใส่ไส้ ก็มอบไว้หื้อครู ครูก็หื้อเฮียนวิชาโตย ต้องแต๊ดพ่อง ต้องตี๋ต้องต่อยพ่อง ป้อแม่บางคนบ่อย่างอั้น พอฮู้ข่าวไปด่าครู ไปฟ้องครู อันเนี้ยคือบ่ประกอบด้วยคุณธรรม เมื่อค่ำเมื่อคืนเปิ้นดูหนังสือกั๋น เปิ้นอ่านหนังสือกั๋น เยียะก๋านกับบ้านกับจอง ปากั๋นไปเอี่ยว เมื่อวันมันนอนหลับเหีย เมื่อคืนไปเอี่ยว ขึ้นล่องขึ้นล่อง ดีบ่ดีตี๋กั๋นต่อยกั๋น ตำรวจเปิ้นจับได้ยับได้ ป้อแม่ไปไถ่เอามาเหีย แล้วเมื่อใดมันจะดีสักเตื้อ อันเนี้ยบ่มีอุเบกขา บ่มีความวางเฉย ไปเป๋นใจ๋ลูกเป๋นใจ๋เต้าในตางตี้บ่ดี ป่อยเปิ้นลงโต้ษเขาเหียพ่อง หื้อเขาฮู้คิงเหียพ่อง เฮาก็สอนใบ้สอนบอด สอนบ่แป๊ ครูบาอาจ๋ารย์เปิ้นเอาไปสั่งไปสอน หรือว่าไปเอี่ยวเมื่อค่ำเมื่อคืน ค่ำป้อค่ำแม่ เสี้ยงเงินเสี้ยงทอง ป่อยเปื้อเอาไปสอนหื้อพ่อง หื้อมันได้หลาบ หื้อมันได้เข็ดจ๋ำ อันนี้ป้อแม่ไปปองเอามาเหีย เสี้ยงเต้าใดก็ไปซื้อเอาคืนมาเหีย ปรับต๋าอั้นต๋าอี้ อันเนี้ยเรียกว่าบ่ปฏิบัติต๋ามหลักธรรมสักหน่อย บ่มีอุเบกขา บ่มีความวางเฉย เฉยเมย อันเนี้ยตี้ตุ๊ลุงนำมาเสนอปี้น้องตังหลาย หื้อปากั๋นเข้าใจ๋ในธรรม ถ้าเฮาเฉยเหีย ป้อแม่บ่ไปใก้ไปก๋ายเหีย มันก็บ่ได้ใจ๋ แถมน้อยมันก็จะเข็ดจะหลาบละ ได้ถูกคอกถูกขัง อันนี้คือฮักลูกบ่ถูกตาง หื้อมันถูกตี้ถูกตาง ใผก็ฮักเหมือนกั๋นหมด บ่ต้องว่าคนน่ะ แม้แต่สิงสารสัตว์ นกหนูปูป๋า มันก็ฮักลูกมันเหมือนกั๋น มันเป๋นสัญชาตญาณ ปอไก่เกิดใหม่ๆ เต๊อะ ใผไปใก้ตึงบ่ได้ เผลอจะดิดจะฆ่า กั๋วหื้อไปเบียดเบียนลูกมัน กู้คนก็ฮักลูกดังดวงใจ๋ ดังดวงต๋า แต่ว่าเฮาต้องปฏิบัติอยู่ในธรรม วัดบางวัดก็โดน เอาลูกมาเข้าวัด ตุ๊เจ้าเฆี่ยนไห้ไปบอกป้อบอกแม่ อ๋อ กำเดียวมาแผววัด มาด่าตึงวัดตึงวา ตึงตุ๊หลวง ตึงตุ๊น้อย ตึงพระเณรเถรเจ้าหมด โดนด่าไปต๋ามๆ กั๋น เพราะป้อแม่บ่มีคุณธรรม เป๋นจาใดเปิ้นเถิงเฆี่ยนลูกเฮา หมู่นี้เป๋นต้นต้องพิจารณา เพราะมันบ่ดี อยู่บ่ดายบ่ดาย ใผไปหาโต้ษหาก๋านใส่กั๋น อันเนี้ย บางเตื้อก็ได้ยินกำเปิ้นว่าแต๊บ่แต๊หัว ไปด่าเปิ้นข้ามบ้านข้ามจอง มือตี้สามเข้าไปก่อกวนความสงบ มีแต๊บ่มีแต๊บ่หัว แล้วไปด่ากั๋นผิดหัวกั๋น เตื้อบ่ฮู้สักหน้อย บ่ฮู้เรื่องฮู้ราวสักหน้อย คนอื่นเอาไปอู้หื้อฟัง เป๋นฮู้ เป๋นฮู้ โขด มิ่ง ไหม้ เลยไปแจ้งไปด่ากั๋น เกิดความโมโหโกธากั๋นขึ้น กิเลสขึ้นแถม ป้อแม่บ่ถูกกั๋น ยังปอลูกก็บ่ถูกกั๋นแถมเนาะ เกยไปเอี่ยวไปแหวงหากั๋น มีหยังสู้กั๋นกิ๋น บ่าเดี่ยวนี้บ่ผ่อหน้าผ่อต๋ากั๋น เกิดจากบ่มีอุเบกขาเนี่ย บ่มีความวางเฉยเนี่ย กิเลสมันกุ้มลุมนักล้ำไป คนเฮานี่มันไปเซาะหาเรื่องหาราว ก่อนอย่างเป๋นงัวเป๋นควายนี่ ด่าเต้าใดเนี่ยมันตึงบ่ตอบ อันนี้ฮ้องกั๋นว่ามีวางเฉย อุเบกขา ก่อนมันตอบเฮาได้ เฮาจะเอาเปิ้นไปแก๋งไปฆ่าทำไม ด่าเต้าใดก็ตึงบ่ว่าอยู่ใด เต๊อะเหง้าไอ้ควาย หยังหัว ว่าสะปะสะปืน มันมีอุเบกขาของมัน วางเฉย อะหยังถ้ามันเฉยๆ แล้ว มันมีความสุขขึ้นแถมจัดนัก บ่มีเงินมีทองก็เฉยๆ ไว้ บางครอบครัวนี่บ่มีอุเบกขา ข้าวบ่มีมาก็หื้อเปิ้นฮู้ ซึ่งตึงบ้านตึงจอง ด่ากั๋นผิดกั๋น อาหารบ่มี ของกิ๋นบ่มีก็ฮู้ หื้อเปิ้นฮู้ ต่างคนต่างเฉยไว้ พระพุทธเจ้าเปิ้นไปค้นคว้าสิ่งเหล่านี้ เพราะฉะนั้นตี้ตุ๊ลุงได้กล่าวไว้ว่า สันติภาพจะเกิดความโลภ คือเกิดขึ้น สงครามคือเกิดขึ้นในโลก มันบ่ใจ้รบราฆ่าฟันกั๋น แป๋งอาวุธยุทโธภัณฑ์ใส่กั๋น เพราะความบ่วางเฉยของคนน่ะ ได้แล้วได้แถม เอาแล้วเอาแถม มีแล้วมีแถม บ่หวาดบ่หวั่นสักเกื้อ แต่ก่อนเฮาผ่อละอ่อนติดยา ยาบ้ากั๋นเนี่ย บ่ว่าบ้านใดเมืองใด ก๊าตวย ขายตวย กิ๋นตวย เฮาก็ตุ๊กใจ๋ อนาคตไปหน้าจะหาคนตี้เป๋น มีคุณภาพบ่ได้แล้ว ละอ่อนไปติดยากั๋นหมด บ่าเดี่ยวนี้รัฐบาลปราบปรามไปแล้ว เบาบางไปแล้ว เฮาก็ยังเฉยอยู่ บ่ยินดีกับรัฐบาล คนเล่นไพ่วันค่ำวันค่ำ บ่เยียะเวียกเยียะก๋าน ก็บ่เสียคู่เสียคน บ่าเดี่ยวนี้เปิ้นปราบปรามหมด ก็ยังเฉยอยู่ อันนี้บ่ใจ้อุเบกขาสักหน้อย บ่ยินดียินบานกับใผ วันนี้ตุ๊ลุงนำเอากำ เอาธรรมะในพระพุทธศาสนามาสอนท่านตังหลาย ถ้าคนเฮาเฉยแล้วมันบ่เดือดร้อน ใผจะเป๋นแก่ก็จ้างใผ เป๋นแคว่นก็จ้างใผ เป๋นครูบาอาจ๋ารย์ก็จ้างใผ เป๋นกำนันผู้ใหญ่บ้าน เป๋นอะหยังจ้างใผ อุเบกขานี่มันเกิดขึ้นได้ ตุ๊เจ้าอยู่วัดกุ้มเฒ่าเต้าต๋ายอยู่ได้ก็เพราะว่าอุเบกขา คือความวางเฉย บ่ยุ่งบ่เกี่ยว บ่ดีใจ๋ บ่เสียใจ๋ คนอื่นเถิงความวิบัติก็บ่ซ้ำบ่เติมเปิ้น บ่ว่าหยังหื้อเปิ้น คนอื่นได้ดิบได้ดีก็บ่ว่าหยังหื้อเปิ้น ธรรมนี่มันกว้างขวางนัก วันนี้จะนำเอากำบ่าเก่ามาเสนอหื้อปี้น้องตังหลายฟัง แล้วกำเดียวจะถามปัญหาแล้วเน่อ ได้เกิ่งชั่วโมงละ บางคนยังอยู่ตี้นอนอยู่ อยู่ไป อยู่ไป ถ้าบ่มีก๋านมีงานหยังก็จ๋มหั้นอยู่ วันติ๊ดดูวันนี้ เปิ้นตึงย้างก๋าน พักผ่อนตางก๋ายเนี่ยพ่อง ไปใจ๊มันนักแต่ก็บ่เป๋นท่าเต้าใด หวัดก็ปอมันบ่าเดี่ยว ออกต้งออกนา ออกตี้ไหนก็ใส่หมวกเหีย บ่หื้อเหมยมันตกก็ใส่ นำหวัดมาสู่ แล้วก็เป๋นเมินอย่างนี้ มันจะมอกเมาหัวหนักหัว เอาเข้าเอาเข้าลงหูดัง ลงหูดังแล้วก็กัดดัง เป๋นไอแถมเนาะ โอ้ กว่ามันจะเสี้ย จะได้ก็ปู๊นน่ะเน่อ 15 วันเปาะมันจะหาย เสียเวลาจัดนัก หื้อระวังสุขภาพตวย ตุ๊ลุงก็จัดระวังอะ ปี้น้องตังหลายบ่ต้องเป๋นห่วง ตุ๊ลุงจะอยู่ต่อไป สู้ต่อไป เปื้อปี้เปื้อน้อง เปื้อลูกเปื้อหลาน เปื้อพระพุทธศาสนา จะเอากำโบราณเปิ้นว่า หนักเว้นเบา คนเฒ่าเว้นคนหนุ่ม มาเล่าหื้อต้านตังหลายฟัง หนักเว้นเบา คนเฒ่าเว้นคนหนุ่ม อันนี้เป๋นกำตี้เปิ้นตั้งไว้เมินมาแล้ว กี่ปี๋กี่เดือนกี่วันกี่ยามบ่ฮู้ เปิ้นพยากรณ์ว่าแถมน้อยนึ่ง คนหนักจะได้เว้นคนเบา คนเฒ่าจะได้เว้นคนหนุ่ม แล้วมาเถิงสมัยนี้ มันเป๋นก๋านถูกต้องเหียหมด ตึงวันนี้ คือหนักนี่คือหนักใจ๋ หนักจะเว้นเบา คนเฒ่านี่คืออายุสูง อายุนัก สมัยเมื่อตะก่อนนั้น เปิ้นแป๋งกำนี้มา เพราะว่าเปิ้นเคารพนับถือ คนเฒ่าคนแก่ คนมีอายุอาวุโส บ่ว่าจะเป๋นคนตังนอก บ่ว่าจะเป๋นคนตังใน แต่ก่อนนี้เปิ้นมีมารยาท คนใดหาบหนักๆ มาเนี่ย คนเบาจะเว้นหื้อเปิ้นไปเหียก่อน เพราะเปิ้นหนัก เปิ้นอิด เปิ้นต้องก๋านจะไปเถิงตี้ของเปิ้น มันปันได้เบา มาสมัยนี้นี่ บ่ยอมเว้นใผ ตุ๊เจ้าพระนาย อันเป๋นปูชนียบุคคลก็บ่เว้น ป้อก็บ่เว้น แม่ก็บ่เว้น เอาไปเอามายกย่องหื้อลูกเป๋นป้อ ป้อเป๋นลูก ลูกเป๋นแม่ แม่เป๋นลูก ใจ๊ป้อใจ๊แม่ เยียะเวียกเยียะก๋าน ใจ๊ซักผ้าซักครัว ใจ๊เยียะกิ๋นหื้อ มันผิดกับโบราณ โบราณนี่ลูกเต้าใหญ่มาเยียะกิ๋นหื้อป้อหื้อแม่ จ้วยป้อจ้วยแม่เยียะเวียกเยียะก๋าน บ่าเดี่ยวนี้บ่หื้อลูกเยียะละ หัดลูกเป๋นเจ้าคนนายคนเมื่อหนุ่มๆ ก่ำๆ มาแล้ว ปี้น้องผู้ฟังตังหลายจะหันว่า คนตี้บ่ประกอบด้วยธรรมะนั้น บ่ได้ยินธรรมะนั้น จะมักใหญ่ใฝ่ฝูง ใฝ่สูง แอ๊กท่าแอ๊กทาง หันตนตั๋วเป๋นหน้าตี้ มีอะหยังน้อยๆ ก็แสดงออกมาละ แสดงออกมาหื้อหัน บ่ใค่ตั๊กใผ บ่ใค่อู้ใผ จาวบ้านจาวจองบ้านเดียวกั๋น บ่ถูกบ่โล่งกับกั๋น บ่ผ่อหน้าผ่อต๋าใผ บ่ฮู้จักใผไปแล้ว อันเนี้ยเปิ้นว่าหนักเว้นเบา บ่ฮู้จักใผไปเหียแล้ว เอาบางเตื้อเฮาผ่อแล้วมันเป๋นตี้น่าบ่สบายใจ๋กับเขา ไปนึกว่าตั๋วเนี่ยจะอยู่ในโลกนี้กุ้มเฒ่าเต๊าต๋าย เป๋นเจ้าคนนายคนตึงบ่ต๋ายสักเตื้อ เหมือนว่าอย่างนั้นน่ะ แอ๊กท่า บ่ถูกกับใผ บ่โล่งกับใผ คนเฒ่าคนแก่บ่เคารพยำเกรง บ่เคารพนับถือเปิ้น เพราะตั๋วได้ยศถาบรรดาศักดิ์มาแล้ว นักแก่เน่อ คนตี้เปิ้นฮู้นี่ คนฮู้นี่เปิ้นบ่งอมเข้าใส่ลง ได้เป๋นพ่อหลวงเปิ้นฮ้องอ้ายก็บ่ชอบ ได้เป๋นตุ๊ เป๋นพระครูเปิ้นฮ้องตุ๊เจ้าก็บ่ชอบ เปิ้นฮ้องพระครูอยู่ตลอด อันนี้คือคนบ่ฮู้ตันของธรรมะ กำสั่งสอน คนหนักจะได้เว้นคนเบาละ เบานี่ตี้ตุ๊ลุงว่านี่ ถ้าอย่าคิดว่าเบาผญา นึกว่าตั๋วเก่งคนเดียวดีคนเดียว มันมีปะเลอะปะเต๋อ หื้อฮู้เอา บางเตื้อได้มียศถาบรรดาศักดิ์ ต๋ามหลักของพุทธศาสนานี่ ตุ๊เจ้าต๋นใดแก่บวชก่อน มียศบ่มียศ เป๋นพระครูบ่เป๋นพระครูบ่ฮู้ เปิ้นตึงหื้อนั่งตังบน ตุ๊เจ้าบางต๋นนี่เฮียนมาแล้ว ศึกษามาแล้ว บ่ได้ปฏิบัติ เห่หื้อคนเฒ่านั่งตังลุ่ม ตั๋วเองนั่งตังบน แล้วเวลานี้ต๋ามกฎของปุถุชน กฎของมหาเถรสมาคมกับกฎอะหยังบ่ฮู้ คนใดได้เป๋นครู พระครูนี่นั่งตังบนตุ๊เจ้า อายุจะแก่จะหนุ่มบ่เข้าใจ๋อะ ได้เป๋นเจ้าคณะกา ได้เป๋นหยังกานี่นั่งบนปู้นอะ เอกเตกว่า มันเป๋นบาปปู้นนั่น ล่วงศีลปู้นนั่น นัจจคีตวาทิตวิสุกัทสนาเว นั่งนอนบนตี้นั่งตี้นอนอันสูงอันใหญ่กว่าครูบาอาจ๋ารย์ คนตี้ฮู้ลองสังเกตผ่อเต๊อะ เปิ้นตึงไหลลงไหลลง เป๋นด็อกเตอร์ก็จ้าง เป๋นเจ้าคุณก็จ้าง สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตราโย สุขีทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง